國家地理都話呢度係中國最美嘅古村。黃嶺晒秋，晒嘅係村民用谷物寫成嘅詩畫。我哋特別安排咗參與體驗晒秋製作，感受豐收嘅喜悅。鐵樹銀花落，萬點星辰開，化為鐵花雨，流暖在人間。1600度嘅鐵水好似萬點流星劃過夜空，懸崖古村燈火璀璨，好似千與千尋咁，不禁要問一句：天上宮闕今夕何年？包埋雙程纜車，登高望遠。正所謂攬勝遍五岳，絕景在山青。漫步棧道，奇峰怪石，雲霧繚繞。千年道韻，心清如水。1300年前，黃渤登臨鑑江，憑欄遠眺，吟誦出千古名句：落霞與孤鶩齊飛，秋水共長天一色。飛檐斗拱之間，盡訴盛唐嘅文墨到如今嘅盛世風華。粉蒸肉軟糯入味，瓦罐湯濃香味醇，啤酒鴨鮮香惹味。長者報名仲有優惠㗎，快啲搵多幾個老友記一齊出發啦！